好，我哋經介紹下有兩篇作品的一個內容哦，今日我哋來做一個分析哦。楚婆有兩篇其實就會寫總理府嘅家庭的生活咯。楚婆上呢寫嘅係同性人嘅一個親情哦，貧賤夫妻呢寫嘅係兩公婆嘅一個感情，還有一個生活咯。其實一個楚婆鳳伊用一個給馬嘅圖紙嘅一個故事來映射一個伊同緣同性人的一個關係。因的家庭其實基本上譬如因為沒錢啊，沒錢又不平妹又沒一天有工作做，沒錢的生活怎樣會過？係兩個大人一齊發生事情。另外一剎存下來嘅，另外一剎怎樣會對也帶一個性人的哦。好彩一個性人的嘛，佢哋大人剎嘅一個辛苦哦。所以見到一個家一個帶世界嘅大照顧一條世界嘅，因為了過多東西，本一條世界嘅事，慢慢地來變態哦，嗰種長大窮樣哦，因啲也愛嘅辛苦。也會辛苦，所以用計嘛來做一個印刷哦。也因為也安尼，咱我本國文課本寫入去哦，就會有一個譬喻，按過來就做一個現實生活的一個譬喻哦。貧賤夫妻呢，其實講的係一個家庭，窮樣人的家庭，是個沒錢的世界，也安樣的過。也沒投降，就像人家比講哦，過唔去嘅就同性人的吃黑啦，自家去吃晒啦，也沒。雖然過辛苦，按過人想辦法過下來哦。總體妹辛苦去工作，總理府呢，伊種講剛才就接下來伊也工作。所以啲文章開始，幾多有卡看到人有卡嘅狀況哦，唔係惡做。係呢過強力，性人呢眼神好嘛過強力哦。也做些嘅時間呢，性人用得個實，就譬如講，以為同性人呢說話起有個地步，冇辦法啊，讓性人呢落尾發生危險哦。過來嘅時間就講，那家愛開始可以來吐性人呢，譬如去工作，工作嘅時間就帶一個茶去本意裡嘛。文章呢寫到後尾就一個高潮就係一個講一個書嘅哦，講書嘅根本上嘅事情，總理府冇辦法，只好本譬妹去講書嘅，因為一個講一條書嘅可以存20萬元，一個對員工來講貴太嘅錢哦。做事一日做冇幾點錢啊，我想按多年，用得個實，所以呢人呢。工作雖然條文總理府嘛唔判得加位去講一個書嘅，加位講唔怕嘅，我可以做得，我就來做，你存幾多錢，唔能人生過好就好嘅哦。一個係規個作品嘅一個最高潮嘅地方啊，到一個譬妹網道嘅時間，對總理府來講係一個。幾難受嘅，幾感覺個哦，我要按摩用嘅哦，因為本家會做一條事情哦，看到家會歸來嘅時間，伊來幫我無強故事，伊一個做先生嘅做老公嘅一個男人，冇辦法來照顧好人嘅家庭，最後呢，伊就同譬妹講唔好再去做一條辛苦嘅事情哦，我能力得過會去就好。我去都不請投入，兩個人就要同一個家庭給支撐下來哦，冇本一個家庭餓起咯。性人呢愛本人讀書，也嘛愛讀書哦。人呢想辦法來存錢，存幾多錢？騙人幾簡單的事情，對人來講係幾辛苦哦。不過辛苦唔怕，只要佢他家人窮下，他家人平安，人就幾幸福嘅哦。一個係其他兩篇文章底本我哋可以看到嘅內容，還有一個分析哦。